옛날 옛적 한양 근교의 작은 마을에 재채기 한 번으로 인생이 뒤바뀐 사내가 있었습니다. 30줄의 나이에도 가난을 벗어나지 못하던 정달수. 그날도 그는 감기 기운에 콧물을 훌쩍이며 마을 어귀를 지나고 있었지요. 그런데 바로 그 순간 부잣집 마님의 잃어버린 놀이개를 찾던 자리에서 달수의 재채기 소리가 고요한 골목을 갈라놓았습니다. 사람들은 몰랐습니다. 그 재채기 하나가 한 사람을 도사로 만들고 또 다른 사람을 죄인으로 몰아넣을 줄은. 그리고 그 거짓은 곧 피할 수 없는 진실의 심판을 불러오게 됩니다. 아랑야담에 오신 여러분 환영합니다. 구독과 좋아요 눌러주세요. 오늘의 야담 시작합니다. 옛날 옛적 한양 근교의 작은 마을에 정달수라는 사내가 살았습니다. 그는 30줄의 나이에도 하는 일마다 뜻대로 되지 않아 늘 가난에 허덕였습니다. 낡은 초가집에는 먼지만 쌓였고 끼니를 잊기도 버거웠습니다. 오늘도 달수는 깊은 한숨을 내쉬며 마을 어귀를 지나고 있었습니다. 그의 어깨는 축 처져 있었고 스산한 가을바람에 낡은 도포 자락이 힘없이 펄럭였습니다. 며칠 전부터 시작된 감기 기운 탓에 콧물까지 훌쩍였습니다. 마침 그 길목에는 마을에서 가장 부유한 김참 판댁의 마님이 나섰습니다. 값비싼 비단옷을 곱게 차려입은 마님은 안색이 좋지 않았습니다. 그녀는 잃어버린 놀이개를 찾기 위해 용하다는 점쟁이 집을 찾아가는 길이었습니다. 달수는 마님이 풍기는 부유함과 걱정스러운 표정을 보며 그저 멀찍이 서서 바라보았습니다. 호기심이 발동하여 점쟁이 집 앞에서 엿듣고 있었지요. 안에서는 점쟁이의 알 수 없는 주문 소리가 희미하게 들려왔습니다. 그때였습니다. 차가운 바람이 한바탕 휘몰아치자 달수의 감기 기운이 더욱 심해졌습니다. 콜록이던 그는 더 이상 참지 못하고 하고 크게 재채기를 하고 말았습니다. 그 소리는 고요한 골목에 크게 울려 퍼졌습니다. 점쟁이 집 문 앞에서 귀를 기울이던 마님은 갑작스러운 재채기 소리에 화들짝 놀랐습니다. 그녀는 뒤를 돌아보며 달수를 바라보았습니다. 마님의 눈에는 달수가 마치 신묘한 예지력을 가진 도사인 양 비쳤습니다. 도사님, 제 잃어버린 놀이개는 어디에 있어? 마님은 다짜고짜 달수에게 그리 물었습니다. 달수는 예상치 못한 질문에 그저 얼떨떨할 뿐이었습니다. 그는 자신의 코를 닦으며 마님을 멍하니 바라보았습니다. 마님의 갑작스러운 질문에 달수는 식은땀을 흘렸습니다. 그의 눈은 갈 곳을 잃고 허둥지둥 주변을 헤맸습니다. 머릿속은 온통 새하얗게 비어 아무런 생각도 떠오르지 않았습니다. 마침 마당 한쪽 구석에 오래도록 쓰이지 않아 이끼가 낀 낡은 우물이 그의 눈에 들어왔습니다. 달수는 아무 생각 없이 그저 위기를 모면하려는 마음으로 손가락으로 그 우물을 가리켰습니다. 저 우물이요. 달수의 엉뚱한 말에 마님은 잠시 놀란 얼굴로 우물을 바라보았습니다. 그러나 이내 결심한 듯 하인들에게 우물을 뒤지라고 명했습니다. 하인들은 마님의 불호령에 따라 낡은 두레박을 내리고 우물 바닥을 헤집었습니다. 잠시 후 한 하인의 손에 들려 올라온 것은 모두를 놀라게 할 만한 물건이었습니다. 마님, 여기 있습니다요. 하인의 손에 들린 것은 마님이 그토록 애타게 찾던 놀이개가 분명했습니다. 모두의 눈앞에서 놀이개가 발견되자 마당은 순식간에 술렁였습니다. 이 소식은 삽시간에 마을 전체에 퍼져나갔습니다. 달수가 그토록 용한 도사라는 이야기가 입에서 입으로 전해지며
삽시간에 마을을 뒤덮었습니다. 하루아침에 달수는 우물 속 놀이개를 찾아낸 도사님으로 소문나기 시작했습니다. 다음 날 아침부터 달수의 집 앞은 문전성시를 이루었습니다. 마을 사람들은 저마다 그의 지혜를 칭송하며 고개를 숙였습니다. 아이를 잃은 어미는 아이의 행방을 물었고, 밭작물이 시들어 걱정하는 농부는 해답을 구했습니다. 달수는 얼떨떨한 얼굴로 자신을 칭송하는 사람들을 바라보았습니다. 그는 어쩌다 이런 상황에 놓이게 되었는지 이해할 수 없었습니다. 그저 우연이었을 뿐인데 사람들은 그를 특별한 존재로 여기고 있었습니다. 한편 마을 어귀를 지키던 포졸은 그 소문을 들으며 미심쩍은 표정을 지었습니다. 달수라니. 그 녀석이 뭘 안다고 도사님이 된단 말인가. 그는 콧방귀를 뀌며 의심스러운 눈빛으로 달수의 집 방향을 바라보았습니다. 지난번 소동 이후 달수의 집은 이전과는 사뭇 다른 풍경이 펼쳐졌습니다. 아침부터 늦은 저녁까지 기륭하복을 묻는 사람들로 문전성시를 이루었지요. 달수는 마루에 앉아 연신 부채질을 하며 손님들을 맞았습니다. 그는 사람들의 기대 어린 눈빛을 마주할 때마다 심장이 쿵 내려앉는 불안감에 시달렸습니다. 어찌 되었든 자신은 아무것도 모르는 평범한 사람에 불과했기 때문입니다. 달수는 그저 적당히 얼버무리거나 평소에 마을 어른들에게서 들었던 시시콜콜한 소문을 점개인 양 늘어놓곤 했습니다. 댁에 잃은 물건은 말입니다. 서쪽에서 시작하여 동쪽에서 끝맺을 것이니 잘 찾아보시면 그리 멀지 않은 곳에 있을 것입니다. 어느 날은 잃어버린 닭을 찾아달라는 안악에게 대수롭지 않게 말했습니다. 그런데 며칠 후 그 안악이 기쁨에 겨워 달수의 집으로 뛰어왔습니다. 잃어버렸던 닭이 정말로 동쪽 텃밭 구석에서 알을 품고 있었다는 것이었습니다. 달수 자신도 믿기지 않는 기가 막힌 우연이었습니다. 이러한 우연이 한두 번 반복되자 달수의 명성은 하늘을 찌를 듯 높아졌습니다. 사람들은 달수를 진정한 도사라 칭송하며 온갖 귀한 선물과 정성 어린 대접을 아끼지 않았습니다. 달수는 사람들의 칭찬과 넘치는 기대 속에 점차 자신이 정말로 신통한 능력을 지닌 도사라고 착각하기 시작했습니다. 낮에는 위험 있는 도사의 모습을 연기하며 자신감에 넘쳤지만 밤이 되면 침대에 누워 잠 못 이루는 나날이 계속되었습니다. 차가운 식은땀이 등을 적시고 들킬까봐 두려워 숨조차 제대로 쉬지 못했습니다. 그의 마음속에는 알 수 없는 불안감과 죄책감이 무거운 돌덩이처럼 자리 잡고 있었습니다. 달수는 이제 사람들의 기대를 저버릴 수 없다고 생각했습니다. 마을 사람들은 그를 영험한 도사로 여기며 칭송했고 그의 이름은 저작거리에서 점차 널리 퍼져나갔습니다. 그는 겉으로는 근엄한 도사 행세를 했습니다. 허름한 도포를 걸치고 앉아 점괘를 읊는 그의 모습은 영락없는 도사였습니다. 하지만 속으로는 언제 자신의 거짓이 들통날지 모른다는 두려움에 항상 떨고 있었습니다. 밤마다 베개에 얼굴을 묻고 한숨을 쉬는 날이 늘어났습니다. 그러던 어느 날 한양에서 이름을 떨치던 김참판이 직접 달수의 초라한 움막을 찾아왔습니다. 그의 행차는 수십 명의 하인들을 이끌고 왔으며 마을 어귀부터 시끌벅적했습니다. 김참판은 달수의 영험함을 칭송하며 고개를 숙였습니다. 그의 번들거리는 눈빛에는 한껏 부풀어 오른 탐욕이 가득했습니다. 도사님께서는 하늘이 내린 신통한 분이시옵니다. 소인의 재산이 더욱 불어날 수 있도록 부디 신통한 점괘를 내려주십시오.
참판은 달수의 손에 두툼한 비단 주머니를 쥐어주었습니다. 그는 은밀하게 자신의 사업 확장에 대한 조언을 구했습니다. 어떤 땅을 사야 하고 어느 상단과 손을 잡아야 하는지 자세히 물었습니다. 달수는 참판의 깊은 욕심을 엿볼 수 있었습니다. 그의 눈빛은 이글거리는 불꽃처럼 뜨거웠고 그 욕망은 끝없이 이어질 듯 했습니다. 김참판의 눈빛에서 강한 압박감을 느낀 달수는 몸이 굳어지는 것을 느꼈습니다. 이 만남이 자신을 더욱 깊은 거짓의 늪으로 끌고 갈 것이라는 불길한 예감을 떨칠 수 없었습니다. 그는 거절할 용기조차 내지 못했습니다. 달수는 마른 침을 삼키며 김참판의 부탁을 받아들였습니다. 마을에는 흉흉한 소문이 돌았습니다. 공동곡간에서 귀한 곡식이 사라진 절도 사건 때문이었지요. 불안에 떨던 마을 사람들은 평화를 잃었습니다. 다급해진 김참판은 달수를 찾아와 도사님, 마을 안녕을 위해 범인을 밝혀주십시오. 민심이 흉흉해질 것입니다. 라며 강하게 압박했습니다. 달수는 김참판의 부탁에 밤새 끙끙 앓았습니다. 증거 없이 범인을 지목해야 한다는 부담감에 잠 못 이루었지요. 그때 경제적으로 어려움을 겪던 늙은 상단 대행수가 김참판에게 앙심을 품고 있다는 소문이 떠올랐습니다. 대행수는 과거 거래에서 손해를 보았다고 불평했었지요. 달수는 또다시 어쩌다 들은 소문에 의지할 수밖에 없음에 한숨 쉬었습니다. 달리 방도가 없었습니다. 그는 다음 날 마을 사람들이 모인 광장으로 향했습니다. 달수는 조심스러운 목소리로 허름한 차림의 늙은 상단 대행수를 가리켰습니다. 곡식을 훔친 자는 바로 저분이요. 달수의 말이 끝나자마자 지목된 대행수는 얼굴이 새하얗게 변했습니다. 그의 눈동자는 두려움과 놀라움으로 흔들렸고 광장에는 무거운 정적이 흘렀습니다. 달수의 손가락이 상단 대행수를 정확히 가리켰습니다. 그 순간 대행수의 얼굴은 핏기 하나 없이 하얗게 질렸습니다. 이내 그는 격분하며 크게 소리쳤습니다. 이게 무슨 망발이냐? 내가 정령 도둑이라니 감히 천부당만부한 소리를 하는구나. 대행수는 억울함에 복받쳐 눈물을 뚝뚝 흘렸습니다. 그의 목소리는 울분으로 떨렸습니다. 그는 땅바닥에 무릎을 꿇고 통곡하며 자신의 결백을 주장했습니다. 소인은 평생을 상단을 위해 성실하게 일했습니다. 한 점 부끄럼 없이 살아온 사람입니다. 저자는 필시 사기꾼에 불과합니다. 어찌 저런 자의 말에 속는단 말입니까? 마을 사람들은 대행수의 진심 어린 호소에 동요하기 시작했습니다. 그들의 눈빛은 흔들렸습니다. 대행수의 절규와 달수의 모호한 점괘 사이에서 무엇이 진실인지 혼란스러워했습니다. 그들의 술렁거림은 마치 갈대밭에 바람이 부는 듯 했습니다. 이포졸은 대행수의 강력한 부인과 마을 사람들의 불안한 기색을 보며 사태의 심각성을 깨달았습니다. 더 이상 좌시할 수 없는 문제였습니다. 그는 허리에 찬 칼자루에 손을 얹고 엄숙하게 말했습니다. 이 사건은 반드시 진위를 가려야 할 것입니다. 지금부터 철저한 조사를 시작하겠습니다. 모두 이포졸의 지시에 따라 주십시오. 달수는 이제 마을 사람들의 시선이 전과 달라졌음을 온몸으로 느꼈습니다. 이전에 따뜻했던 눈빛은 의심과 경계로 가득 찼습니다. 그는 자신이 쌓아 올린 거짓의 탑이 무너지기 시작했음을 직감했습니다. 불안한 그림자가 그의 얼굴을 뒤덮었습니다. 이포졸은 곡식 도난 사건의 진실을 파헤치기 위해 밤낮으로 수사에 매달렸습니다.
그의 낡은 갓 아래로 흐르는 땀방울은 추운 겨울밤에도 식을 줄 몰랐습니다. 그는 곳간 구석구석을 면밀히 조사하고 마을 사람들을 일일이 탐문하였습니다. 어두운 밤 등불을 들고 곳간을 살피던 이포졸의 눈에 기이한 흔적이 보였습니다. 곡식을 훔쳐나간 자의 발자국은 흙먼지로 희미했지만 곳간 벽에는 사람의 키로는 닿기 어려운 높은 곳에 긁힌 자국이 선명했습니다. 대행수는 키가 그리 크지 않았습니다. 이포졸은 그간 달수의 점괘와 이번 사건의 정황을 곰곰이 비교하며 미심쩍은 부분을 발견했습니다. 달수의 점괘는 늘 모호하였고 때로는 우연에 불과한 것처럼 들어맞았습니다. 대행수에게는 곡식을 훔쳤다는 명확한 증거가 아직 없었습니다. 그는 마을 사람들 앞에서 태연하게 점을 치는 달수의 얼굴을 떠올렸습니다. 달수는 사건이 터질 때마다 기묘하게도 미리 점괘를 내놓아 사람들의 혼란을 가중시켰습니다. 그러나 이번 곡식 도난 사건에는 그의 점괘가 오히려 의심을 품게 만들었습니다. 이것은 필시 단순한 도난 사건이 아닐 것입니다. 이포졸은 홀로 중얼거렸습니다. 그의 마음속에는 차가운 의심의 그림자가 드리워졌습니다. 그러는 사이 김참판은 이포졸에게 계속해서 대행수가 범인이라고 단정지으려 압력을 가했습니다. 그는 매일같이 관할을 찾아와 수사의 진행 상황을 캐물었고 대행수의 처벌을 재촉했습니다. 이포졸, 어찌 아직도 범인을 잡지 못하고 있소? 대행수가 범인임은 만천하가 아는 사실 아니오? 김참판은 날카로운 목소리로 다그쳤습니다. 이포졸은 단호하게 답했습니다. 참판 나으리, 저는 오직 증거를 따라 진실을 밝힐 뿐입니다. 섣불리 단정 지을 수는 없습니다. 그의 눈빛에는 흔들림 없는 결의가 담겨 있었습니다. 김참판의 과도한 관심과 압박은 이포졸에게 이번 사건이 단순한 곡식 도난이 아님을 직감하게 했습니다. 그는 뭔가 더 큰 음모가 숨겨져 있음을 느꼈습니다. 깊은 밤, 이포졸은 아무도 모르게 붓을 들었습니다. 그는 조심스럽게 한양의 비밀 서신을 써내려갔습니다. 암행어사의 도움이 절실하다고 판단했기 때문입니다. 이포졸은 서신을 굳게 봉하고 믿을 만한 자에게 건네주며 간곡히 부탁했습니다. 차가운 옥사에서 대행수는 여전히 억울한 세월을 보내고 있었습니다. 그의 마음속에는 자신을 모함한 자들에 대한 원망과 가족에 대한 그리움이 사무쳤습니다. 거친 벽에 기댄 그의 눈은 먼 하늘을 응시하며 희미한 희망을 찾고 있었습니다. 한편 달수는 자신의 입에서 터져나온 거짓말이 언제쯤 발각될지 몰라 매일 밤 잠 못 이루었습니다. 작은 소리에도 가슴이 철렁 내려앉았고 등줄기에는 식은땀이 흘렀습니다. 밤마다 악몽에 시달리며 그는 자신의 어리석음을 후회하고 있었습니다. 마을에는 대행수의 억울한 투옥 소식과 함께 알 수 없는 불안감이 짙게 드리웠습니다. 사람들은 서로를 의심의 눈초리로 바라보았고 활기 넘치던 저작거리는 어느새 침묵에 잠겼습니다. 갓쓰고 도포 입은 양반들도 쉽게 입을 열지 않았습니다. 바로 그때 한양에서 내려온 듯한 평범한 행색의 사내가 호련히 마을 어귀에 나타났습니다. 낡은 갓을 쓰고 다른 도포를 걸친 그의 모습은 여느 떠돌이 선비와 다를 바 없었습니다. 그는 조용히 마을로 들어섰습니다. 그는 이전에 포졸이 보낸 서신을 받고 파견된 암행어사였습니다. 임금의 명을 받들어 이 고을에 숨겨진 진실을 밝히러 온 것이었습니다. 암행어사는 자신의 신분을 철저히 숨긴 채 마치 길을 잃은 나그네처럼
마을 이곳저곳을 조용히 살폈습니다. 그의 눈은 예리하게 움직이며 마을 사람들의 표정과 작은 행동 하나까지 놓치지 않았습니다. 그의 시선은 특히 김찬판에게 머물렀습니다. 대행수가 체포된 이후에도 김찬판은 지나칠 정도로 여유로운 태도를 보였습니다. 뿐만 아니라 그의 집에는 최근 들어 진귀한 물건들이 눈에 띄게 늘어났고 그의 재산이 부쩍 불어났다는 소문이 마을 사람들의 입에 오르내리고 있었습니다. 암행어사는 겉으로 드러난 평온함 뒤에 숨겨진 김찬판의 검은 그림자를 의심하기 시작했습니다. 며칠 후 암행어사는 조심스럽게 달수를 찾아갔습니다. 그는 달수에게 우연을 가장하여 말을 걸었고 마치 아무것도 모르는 사람처럼 행동했습니다. 암행어사는 넌지시 물었습니다. 이보시오, 젊은이. 이 마을에 근래 시끄러운 일이 있었다 들었소. 대체 무슨 연유로 그리 되었는지 소상히 들려줄 수 있겠소? 달수는 갑작스러운 질문에 얼굴이 새하얗게 질렸습니다. 그는 어색하게 웃으며 더듬거렸습니다. 그것은 대행수가 나쁜 짓을 저지른 까닭이라 하였습니다요. 암행어사는 달수의 흔들리는 눈빛과 불안한 언행을 주의 깊게 살폈습니다. 달수는 암행어사의 예리한 질문에 진땀을 흘리면서도 한편으로는 자신의 거짓말이 끝날 때가 왔다는 알 수 없는 안도감을 느꼈습니다. 이 고요한 마을에는 이제 폭풍 전야의 긴장감이 감돌았습니다. 하늘에는 먹구름이 서서히 몰려들고 있었고 곧 거대한 진실의 비가 쏟아질 듯 했습니다. 어둠이 채 가시지 않은 아침, 암행어사는 마을 관아에 모든 관련 인물을 불러 모았습니다. 달수, 대행수, 이포졸, 그리고 김찬판이 한자리에 모여 앉았고 무거운 침묵이 감돌았습니다. 차가운 공기는 긴장감으로 가득했습니다. 암행어사는 엄숙한 표정으로 조사를 시작했습니다. 그는 먼저 이포졸이 밤낮으로 뛰어다니며 모은 증거들을 차분히 제시했습니다. 이어 암행어사 자신이 직접 찾아낸 결정적인 단서들을 하나씩 꺼내 보였습니다. 그는 곳간에 남아있던 특이한 발자국과 흔적들을 지목했습니다. 대행수의 발 치수와는 확연히 다른 크기와 형태였습니다. 암행어사는 그 흔적이 결코 대행수의 것이 아님을 명확히 밝혔습니다. 그리고 김찬판을 똑바로 바라보며 진실을 낱낱이 공개했습니다. 김찬판이 오랫동안 마을의 귀한 곡식을 빼돌려 자신의 부를 축적해왔다는 사실이었습니다. 또한 그는 이번 곡식 도난 사건을 이용하여 무고한 대행수에게 죄를 뒤집어 씌우려 했다고 말했습니다. 충격적인 진실 앞에 김찬판의 얼굴은 흑빛으로 변했습니다. 그동안 쓰고 있던 탐욕스러운 가면은 산산이 부서져 내렸습니다. 그는 더 이상 자신의 악행과 탐욕을 숨길 수 없었습니다. 옆에 앉아있던 달수는 모든 이야기를 듣고 경악을 금치 못했습니다. 자신이 김찬판의 교묘한 계략에 휘말려 무고한 사람을 지목했다는 사실에 가슴이 철렁했습니다. 자신의 거짓말이 얼마나 큰 죄를 낳을 뻔했는지 깨닫고 온몸을 파르르 떨었습니다. 김찬판은 마침내 관아로 끌려갔습니다. 그는 지난날 저지른 모든 죄를 숨김없이 인정하였습니다. 마을 사람들은 충격과 분노에 휩싸였습니다. 그동안 김찬판을 믿고 따랐던 이들은 배신감에 몸서리쳤습니다. 암행어사는 모든 사건의 전말을 정리한 뒤 이제 달수에게 시선을 돌렸습니다. 그는 달수를 조용히 불러 물었습니다. 달수 도사의 신통한 능력은 과연 참된 것이었습니까? 아니면 그저 우연의 연속이었습니까?
달수는 더 이상 숨길 것이 없었습니다. 그의 마음속에는 오랜 거짓의 짐이 무겁게 짓눌러 왔습니다. 그는 첫 재채기부터 우물 속 놀이개, 그리고 지금까지 사람들을 속여온 모든 거짓말을 하나하나 고백했습니다. 그의 목소리에는 깊은 후회와 참회의 빛이 서려 있었습니다. 암행어사는 달수의 고백을 들으며 엄숙하게 말했습니다. 그대에게 비록 악의는 없었으나 거짓으로 백성을 현혹하고 한 사람을 위험에 빠뜨릴 뻔한 죄는 결코 가볍지 않습니다. 달수는 고개를 숙이고 아무 말도 하지 못했습니다. 이에 달수 도사의 직위를 박탈하고 그간 부당하게 얻은 이득은 모두 환수할 것입니다. 암행어사의 목소리는 단호했습니다. 달수는 그 모든 처분을 담담하게 받아들였습니다. 그는 자신의 죄에 대한 마땅한 벌이라고 생각했습니다. 그러나 암행어사는 달수의 진심 어린 참회를 보았습니다. 그는 이내 부드러운 목소리로 덧붙였습니다. 허나 진심으로 뉘우치는 그대의 마음을 알기에 관대한 처벌을 내리겠습니다. 달수는 그 말에 더욱 깊이 고개를 숙였습니다. 달수는 비로소 모든 거짓의 짐을 벗어던졌습니다. 그의 마음속에는 진정한 자유와 평화가 찾아왔습니다. 그는 이제 더 이상 도사 행세를 하지 않았습니다. 달수는 이후 정직하게 농사를 지으며 땀 흘려 일했습니다. 그는 땅을 일구고 씨앗을 뿌리며 진정한 삶의 가치를 깨달았습니다. 마을 사람들은 달수에게서 거짓된 번영이 아닌 정직하고 성실한 삶의 지혜가 무엇인지 배우게 되었습니다. 반달이 으스름한 빛을 마을에 들이운 밤이었습니다. 고요한 마을의 풍경처럼 달수의 마음에도 깊은 평화가 깃들었습니다. 그는 작은 초가집 마루에 앉아 밤하늘을 올려다보았습니다. 시청해주셔서 감사합니다. 구독과 좋아요 감사합니다. 늘 행복한 하루 되세요.